윗집에 진짜 역대급. 새벽 4시까지 노래방송하는 BJ 살면 어떤 느낌일지 상상되시나요? 저는 매일 새벽 4시까지 윗집에서 쿵쿵거리는 발망치 소리와 노래 소음에 시달렸습니다. 경찰, 관리실, 내용 증명? 다 소용없더라고요. 결국 오늘 아침 폭발해서 머리 산발에 안경은 휘어지고 맨발에 슬리퍼 신고 윗집 문 뻥뻥 두드렸죠. 제발 살려주세요. 못 살겠어요. 거의 울면서 사정사정하고 땅에 주저앉아 엉엉 울다가 갑자기 싹 멈추고 눈 마주치자마자 환하게 웃으면서 층간 소음에 좋다는 루미네코 슬리퍼를 던져주고 내려왔어요. 그 이후로 신기하게 발망치 소리가 없는 거죠. 근데 노래 소리는 희미하게 들려오는 거 있죠? 그래도 발망치 소리가 사라져서 정신 건강에 좋아요. 요즘 희미한 노래 소리를 자장가 삼아 잠들고 있어요. 발망치 소음 때문에 힘드신 분 쿠팡에서 루미네코 한번 검색해보세요.